করবে না, do touch me. কিতা কইলে তুমি? এই, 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 ব্লেড দিয়া আত কাটবে না, বারবার কইলাম। ব্লেড তো, ব্লেড তো, ওই যে, ওই যে, কিতা করো, ওই যে। ও ভাই, চাও, অখন যদি আবগা মানে আদলা তো রাখমু মাথা। আদলা তো রাখমু মাথা, গাছ কাটমু। তোমরা বাবার গলা থেকে কাটমু। আমি কিতা করছি? ও বয়সো আইয়া মন্তাজ আলীয়ে যেতা হুনরা আর যেতা কাহিনী ঘটিয়া যার রাইতকে আমার ঘরো। রাইতকির কথা একজনও বলছি না। যেতা দেখা যায় না কিচ্ছু। ইয়াল্লা। হ্যাঁ? মনে হয় বাপে না তুলে দিবা। ও বরাবর দরজা খুলবে আর চালাইতা বে। ও বরাবর দরজা খুলবে, আমারে বাঁচাইতা। আমার বুঝি নাই দরদি, আমি সাথী হারা গো সখী। তোমার লাগি কিতা আমি শান্তিতে মাততে পারি না? আরে তোমার, বরাবর, বরাবর বাচ্চা, আচ্ছা দিকে এই বাত তোমার কইছি। গাছ যে কাটা থাকবে, পয়লাউ তার আত কাট। আর লগে যে আইবো, তারও আমি কিতা মাতরে? হ্যাঁ? তুই কিতা, কিতা, কিতা? মেম্বার, তুই। দিনো বালাইমু কল্লা, অনো ডাকমু আল্লাহ। বউ আমার নাই, বাইচ্চা কাইচ্চাও আমার নাই, সংসারও আমার নাই। ইতা লইয়া তুমি কই যাইরায়? তুমি কে? আমি কে মানে? রাইতকের কথা এক জোড়াও বলছি না। আমাইছে। কিতা লইয়া মাইর লাগছে দুইজনর? আরে ও বাবা, রাইতকর কথা কিতা তুমি বলছো না? কিতা লইয়া মাইর করছো? কওয়া যাইতো না। রাইতকুর কথা এক জোড়াও বলছি না। হুনো, তুমি মাইলে নইরিরে বড় খাস করি বিয়া করছিলাম। বাবা আইয়া বুঝাইছলা, ইনো বিয়ার লাগি মরের আর জাতপাত বালা নায়। কততা হুনছি, কত ইলগর মাইগর খাইছি, কত মেঘ বৃষ্টি খাইছি তুমার লাগি। তার বাদে তুমারে আমি চেয়েছি, তুমারেও পেয়েছি। অইলে আমার লগে অখন যেতা কররায় নানি, রাইতকুর কথা এক জোড়াও বলছি না। যাইরাম গি। আমার বাবে আল্লাহ, আমার বাবে গাছর তল, যেনো বালাইমু কল্লা, অনো ডাকমু আল্লাহ, রাইতকুর কথা এক জোড়াও বলছি না। রে বাবু, তুমি কিতা বুঝছো না মাতরায় নি? হাছাউ তুমি যাইবায় গি নি? আমি ঢং কররাম তুমার লগে, তুমি আমার ঢঙ্গিয়া। কিতা? আজ বান্দি, ইগু আমার মাইজিরা তো, ইখান আমি মেলাত থাকি লইছি। আর ইগু আমিও লইছি বাসনিয়ার গেছ থাকি। চামচ ইখান তো আমার। এই, মেলাত থাকি তোর কুন হাইয়ে লইছি? দেরি মাত্রে। ও বাবা, রাইতকে কিতা মনে অইছিল আমারে কও না। কওয়া যাইতো না। তবে রাইতকুর কথা এক জোড়াও বলছি না। এরে বা হুনো, ইয়ার্কি মারা বন্ধ করো, চুপচাপ ঘরো হামাই যাও কইয়া দিলাম। ও সোনা মাইগু, যে সিনাজিরে মাতরায় মনে করছো নি আরো ডরাইমু তুমারে। রাইতকে ডর ভাঙ্গি গেছে, রাইতকুর কথা এক জোড়াও বলছি না, আমি আমার যাইরাম গি। আমি যেতা জুড়াইছলাম আমার ওতা লইয়া যাইরাম গি। অখন আমি লইছলাম 20 টেকি মালর গেছ থাকি, যে তেল তুমারেও দিছি আধা ফুটা। হকলতা বাক বাটুরা আমি আমার নিজে নিজে করিছি। যাইরাম গি, আর আমারে ডাকিয়াও আনতে পারতে নায়। মাইলর ফুড়ি, রাইতকুর কথা এক জোড়াও বলছি না। রাইত, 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 আমার মাথা তো নষ্ট অই গেছে। কিতা এমন করছো গো মাইজি তুমি রাইতকে, বাবায় বলতে পারে না। দূর বেটা, তার সরে সর মানুষ। ওই, ইটা তোর অখন না। ইটা আমার অখন রাইতকুর কথা। টেকা 200 দাও। রাইতকুর কথা এক জোড়াও বলছি না রে পুত। রাইতকুর কথা? আমি ফোন দিলাম, ফোন দি ধরলাই। আরে বাবা, আমার ঘরো যার হাঙ্গামা মাইরি, আর তুমি কইরায় রাইতকুর কথা এক জোড়াও বলছি না। আর না, আমার বাবা নি আল্লাহ, গাছর তল যাইরাম গি আমি, আমার গাছর তল আইলে। বাবা, আমার টেকা দিয়া যাও। রাইতকুর কথা এক জোড়াও বলছি না। ও চাচা, আমার ঋণর টেকা আমি ভুলছি না, আমার ঋণর টেকা আগে দেও। তুমার ঋণর টেকা কিতা দিতা রে ভাই, কও চাইন? বাবায় তো রাইতকুর কথা কুনটাও বলছইন না। আচ্ছা বাবা, তুমার তাইন বাড়ি ঘরো দেখি তাই কুনু বইসাল উইসাল দিছিল নি রাইতকে? বইসাল আমার ঘরো অইছে। কেউর বাড়িত বইসাল অইছে না, আমার ঘরো অইছে। ভাই, হুনো বাবা, যাওয়ার আগে আমার টেকা 200 দিয়া যাও। ও, তাই, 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 তাই জানাইছে। ঋণ আমার অগুন মারিস, মোবাইল লইছে যে মার হুয়া চিরিং বিরিং করি অগুন মারিস। রাইতকুর কথা এক জোড়াও বলছি না। ও দিয়া যাও তে। ও না। ও, ও, দিলাইছি জনে মা জনে বেটাই যা। আমার বাবে গাছর, গাছর তলায় গিয়ে। টেকা তো 200 আমার। তাই যে কথা নেই, কও চাই। আমি টেকা এখন দিমু কিলা? রাইতকুর কথা বাবায় বলছইন না। বাবা। বুঝলাম না, টেকা 200 টেকা দিয়া বিপদো পড়লাম নি। পকেটে দিয়ে যাই কি? ওবা, ওবা, ওবা। ওবা, ওবা। এ? তাইর নাম দিয়া, প্রেম করিয়া মনাই মিয়া করছিলা তাইরে বিয়া। অখন কুনু কিছু মাতলে কয় আত কাটি দিব বেলেট দিয়া। অসহায় অবলা মনাই মিয়া যাইতা কুনবায় দিয়া, বা সোনা, কুনবায় দিয়া? জি না, কুনুবায় যাওয়া যায় নাই। উল্টা পাল্টা মাতবা, এক টান দিমু বেলেট দিয়া, সব শেষ। তুমি যাইবায় জেলো, আর আমি যাইমু মেডিকেল। হায় রে বেদনা, লগে কাটাকাটি, কে কুনবায় মরবায় বেলেট দি টান মারি। বান্দি যাইতে কি বাপর বাড়ি, আমরা দুই ভাইরে একলা করি। আমি যাইতাম কইছি যাইমুগি, কেউ নাই আমারে আটকানির। তাইলে একবারে যাগি, তোর আর দরকার নাই, বুঝছো? একবারে সবতা লইয়া একবারে যাগি, সবতা শেষ, সবতা শেষ, যাগি। কিতা কইলে তুমি? এই, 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 ব্লেড দি আত কাটবে না, বারবার কইলাম, ব্লেড তো, ব্লেড তো, ওই যে, ওই যে, কিতা করে, ওই যে, ওই যে, কিতা করে, করে, দেখি তো, ওই যে, ব্লেড। ইটা করিও না রে। ব্লেড দে, ব্লেড দে, ব্লেড দে বেশি। আত তুলছো তো আমার। ও, ও, তুলছি। আত তুলছো তো আমার, তুলছি, পুত্র। তুলছি, তুলছি। এই বাসা ব্লেড, ব্লেড ছাড়ি দে। এরে ব্লেড ছাড়ি দে। ও ভাই সাহেব, ভাবিরে দিলাও না তার বাপর বাড়ি। এ বেটা, দুদিন ওখানে যায় না, তার বাপর বাড়ি 15 দিনের মাঝে আইবো নি। আর আইতো না। ইয়া, ইয়া, ইয়া। আমি যখন কইছি না নি যাইতাম, আমি যাই। এই বাসা, তুই আমার কাছে বিয়া বইছস, তুই বাপর বাড়ি কেনে যাইতে? বাপর বাড়ি সাপ্তা সাপ্তা কেনে? বাপর বাড়ি কিতা? কিতা বাপর বাড়ি? ব্লেড চোর। কেনে? ব্লেড চা। বিয়া বইছে তো কিতা অইছে? আমি কিতা আমার বাপর বাড়ি যাইতাম পারি না নি? ওটা লাগে যাইতে কি? ডেলি ডেলি যাইতে কি? ডেলি ডেলি কই যাই? হ্যাঁ? ও, ও, ব্লেড, ও। ব্লেড চা। ছাড়ি তো কইছি, ব্লেড। ছাড়তাম না। ব্লেড। ছাড়তাম না। ছাড়ি দে। আজকে সব শেষ অই যিত। আর না মনাই মিয়া, আজকে সব শেষ অই যিত। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও কিতা অইলো, ও কিতা অইলো? ইয়াল্লা, তুমি বাঁচাও রে বা। ও ভাইসাব, ও ভাবি, তুমি তাইন যদি অখন কাটাকাটি করো, বাদে আমি বিনা দোষে জেল খাটা লাগবো। ইতা করিও না, ইতা করিও না। ও ভাবি, ছাড়িলাও, ছাড়িলাও। এই ফুয়া, তুই বেশি মাতিস না। নাই তো আইজ দুইও ভাইরে ফুসাইলি। এ বাসা, তোর ওলা সাহস বাড়ছে নি? ওলা সাহস বাড়ছে নি? তুমি সাহসর কিতা দেখছো? ওরা কর। ছাড়ো আমারে। এরে বাসা, বেশি উতাল করিস না, বুঝছস নি? বেশি উতাল করিস না, বুঝছস নি? কোন ফাঁদ দিয়া করতাম তোরে প্রেম করি বিয়া করতে, বুঝছস নি? তোরে প্রেম করি বিয়া করি, আমি টাকা করতে আমার দিক থেকে। ওরা আমার বুড়ি, আর তো বাচ্চা সংসার করে না, কেউ মুখে চিন্তা করে না। তুই গেলে কিতার লাগি ইতা করস বে? মরি যাস না, মরি যাস না। এরে, এ। কত বড় সাহস! আমার গাত আত তুলছো না। অখন দেখ। ব্লেড দিয়ে। এবার ব্লেড দিয়ে। জানো, এবার তুমি এটা, তুমি কেন করবে? আল্লাহ রে, তুমি কোথায় বাজে বললাম, এ? এ রে বাবা, এ রে বাবা। ব্লেড দিয়ে। না, দিতাম না। ব্লেড দিয়ে বলছি। তোর কি আলো কিতা? তোর কি আলো কিতা করতে তুই? সারা শরীর ফুসাই। সারা শরীর ফুসাই আমার ভাসাইছে না নি? ও। আমার ভাসাইছে। ও। আল্লাহ, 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 আমার নৌকি রে বাবা, উঠাই না। আর তো মাইনষে বিয়া করতে, সে বিচার তো শান্তি পাচ্ছে না। আমি প্রেম করিয়া বিয়া করিয়া আমি এখন টাটা করিয়া মরি গেছি, ডাক্তার, ডাক্তার। এই, এই, তোর বাপর বাড়ি দেখ, চা। তোর বাপর বাড়ি দেখ, দেখ, দেখ। এরা আমার সামনে যায়নি। বাহ। হ্যাঁ, কথা বদলাইতে না তো। কথা বদলাইতে না, দে, ব্লেড দে। ব্লেড দে। ব্লেড দে। এরা আমার ভালো লাগছে, কত উত্তর ফ্রি বাটে ব্লেড দে। দিলা রে বাবা। ইয়াল্লা। আল্লাহ, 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 আল্লাহ। তাইলে আমি শাড়ি বদলাই? এখন যদি নানি আমি তোর বাপর বাড়ি না লইয়া যাই, ব্লেডটা আমার আওতা আনিস, ব্লেডটা নিয়া ফালাই দিব। এটা তুই কিচ্ছু করতে পারবে? কিচ্ছু করতে পারবে? মেলাস কেনে? মেলাস কেনে? তুমি কিতা মনে করছো? কিতা? আমি খাসা কাম করি না। ঘরো এক বাক্স ব্লেড আইনা থইছি। খালি ঘরো নায় তো, লগেও রাখি। দেখতায় নি নমুনা? ও দেখো, কয়টা তুমি লুকাইবায়? লুকাও। হ্যাঁ? ও ভাই, পারতায় নায়, পারতায় নায়। ডাকাইতে ছুরি চাক্কু লইয়া চক্কর দে। আর তুমার বউয়ে ব্লেড লইয়া, যাওগি তানরে বাপর বাড়ি লইয়া। তোরেও লইয়া যাইতে অইবো, একলা তোরে থইয়া যাইবো কই? এই, তোর বংশর মাঝে কুনু ডাকাতি করে আছে দিবে, করা আপদ বুড়ি। ওলা রে, পাপ করছিলাম তোরে বিয়া করি, বুঝছস তুই আমারে যেতা কররে তুই। এ, কথা কথা ব্লেড, খালি ব্লেড দিয়া কাটিস দে, ব্লেড দিয়া কাটিস দে। তোর বাপর বাড়ি গিয়া দেখো, সব টাকা। ঠিক আছে, আমি গিয়া রেডি অইলাম। খালি উল্টা পাল্টা করবায় না নি। ব্লেড দিয়া ফুস মারি। হালত তো, হালত তো শুধু কিতা করে? খাড়া খাড়া এরা করি বেড়াইছি। ও বয়সে আমার cholesterol, diabetes, high pressure, কততা এবড়া আমার ব্যাপারে মাত্র তাই লাগে। তাইরে বিয়া করিয়া আমার সবতা শেষ, বুঝছো? জীবন যদি গিয়া বিয়া করিও না। আচ্ছা, এবার দেখার কথা আছে। ই দুনিয়ায় আমি ছাড়া তোর আর কেউ আছে? না, তুমি ছাড়া ই দুনিয়াত আর কেউ নাই। মাইজি আর বাবা কত বছর আগে মরিয়া গেছে। ওরে, ওরে, হুরু তুই যা মরি গেছে, ভাইয়ে বড় করতে তোরে। এক কাম করলে, কিন্তু তাহলে আমরা করলে, বাসা। ওগুলি মারি ফালাই দে, ভাইয়া, ভাইয়া, জেলো যাই, জেলো যাই। ইগুর যা, রাতে কি জেল খাটা বালা। ও ভাই সাহেব, তুমরা বিয়া করিছো, আমি এখনো বিয়া করছি না। যদি ভাবিরে মারিলো, আমরা দুই ভাই জেলো সারা জীবন থাকা লাগবো। আমি বিয়া কোনদিন করবো বা? বিয়া নাই, বুঝারও মনে চায়, ও তুই আউ, তো সি তুই আউ। এই, তুই বিয়া করছিস, দেখে না আমি বিয়া করে দিলাম বলছি। চাই বিয়া নাও মুখ করিস না। আর হায়াত থাকতো না। রাখ। অয়, যে বুদ্ধি দিছো বিয়া করতাম না। তুমার লাখান তো আর প্রেম করি বিয়া করতাম না। আমি আগে কইন্যা দেখমু, কইন্যার মা দেখমু, কইন্যার বাড়ি দেখমু, কইন্যার হাবি গুষ্টি দেখিয়া তারপরে বিয়া করমু। ভাবি রে সোনা, আল্লায় দিছে। সকালে যে এলান কইছো, যাইবে বিকালে আইবে, দুদিন নানি রওয়ার চিন্তা করোস, মনো করে রাখিস। ও বাবা, ও বাবা, বাবা রে বাবা। ও মন্তাজ চাচা, না, কিতা অইছে ভাই? সবতা লইয়া দেখি উরুতা লইয়া যা, কই দিতায়? রাইতকুর কথা একজরা বলছি না। কিতা অইছে রাইতকুর? কিতা কইতাম? বাংলাদেশো যত online headline paper পত্রিকা আছে, কুন্তা লাগতো নায়, বিটিভি সহ যদি ভাতিজার মুখখানো তুলিয়া দিলাইতাম পারি এই বিষয়, আস্তা দুনিয়ায় চলি যিবো। কইতাম নি, রাইতকুর কথা একজরাও বলছি না। তুমার আল্লার দোহাই রে, ইতা কইও না। তুমার যে ভাতিজা নানি, সারা গাঁও ঢুল পিটবো। আমি তো কইতাম, ভাতিজা, আমার ভুলে আমার জানো শান্তি নাই। রুজি রোজগার করি মাইলনরির গুড়ি আইনা খাবাই। মাথার ঘাম পাও ফালাই, অইলে ভাতিজা, কইতাম নি। কইও না, আমার রাইতকুর কথা একজরাও বলছি না রে পুত। ও ভাই, রাইতকু চাচার কিতা অইছে? ও, এ বা, তুমার কিতা হার্টো মাইর উঠি গেছে নি রাইতকু? কিতা মনে অইছে বলতা পারলায় না? ওই, ও চাচা, আচ্ছা, ইতা বাদ দেও, রাইতকুর কথা রে বা। অন দিনকুর কথা দাও। আমারে কইন্যা একজন মিলাইয়া দেও রে বা। ছিস গো সোনা, তুমি যেলাখান, তুমার ভাইও অলাখান। এই, তোরে নি 100 দিন উঠিয়া কইছি, রাস্তাঘাটে বিয়া করতে পাগল অইস না। বালা টিকে বিয়া করাইলিমু তোরে, বুঝছস নি? আমি দেখরে, আমি তোর চউখর সামনে বিয়া করি কিলা মরছি। ইতা মুছিলাম। আচ্ছা, তুই যাইতায় কইছি। হওয়াত লাগলে বউত্তা, নাইলে কুন্তাও নায়। অউ বয়সো আইয়া মন্তাজ আলীয়ে যেতা হুনরা আর যেতা কাহিনী ঘটিয়া যার রাইতকে আমার ঘরো। রাইতকুর কথা একজরাও বলছি না। ওই যার বাজু না। খালি রাইতকুর কথা, রাইতকুর কথা। রাইতকুর কথা যেন ভুলতেও পারে না। ও দেখো, একটা গাঁও একটা। মানজে মানজে তা আছে, সবতা দুয়াই যায়। আয় রে বাবা, সোনা বাবা না। আয়, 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 সোনা বাবা, বাড়িত আয়। এ রে, হ্যাঁ? রাইত কিতা অইছে জিকাও না। জিকাইরাম তো, বেটা তো কইরা না, খালি উঠে ওরা রাইতকুর ঘটনা বেটা ভুলতা না। ও বা, কর বা কিতা অইছে? রাইতকুর কথা, মনে অয় মারাত্মক ঘটনা। হ্যাঁ, চাচার বেদনা। ও চাচিয়ে মনে অয় বিষ ঢালছে। ওই, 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 আর বেটাও দেখা যায়, ইয়া আল্লাহ, বাচ্চা, তেলর ফিফা, পানির বোতল, লগে টর্চ লাইট, ওই দজি। গাট্টি, দজি, উজি লইয়া। ইয়া। এবারে সবতা লইয়া বাড়ি গেলায়। গরু ছাড়িয়া যাইরায় কিনা কিতা? ওরে পুত, পাখির দরদি আছে, ফালে মারে উড়া, আমার বুঝি নাই দরদি, আমার বুঝি নাই দরদি, আমি সাথী হারা গো সখী, আমি মাইলর গুড়ি যাইস না, আমি প্রেমাগুনে বুড়া। রাইতকুর কথা এক জরাও বলছি না, টাচ করবে না, do touch me. আরে বাবা, আইও রে বাবা, সোনা বাবা। রাইতকুর কথা এক জরাও বলছি না। না, সোনা ভাই, না, আইও রে বাবা। ও যাইরাম গি ভাতিজা, সকলতা বাগ বাটুরা করিলছি, ও লইয়া যাইরাম গি, আমার লাগি গাছর চাল। ওই যে ভাই, সোনা ভাই, না, আইও বা। খবরদার, তুই আমারে বাবা ডাকিস না। আচ্ছা, তো ভাই, আমার সোনা ভাই, না, আইও। Don't touch me. Touch করবে না। বাবা, যাও গি বা, বেটিয়ে রে তো কইরা। বাবা, যাও গি। এ, বাড়িত যাও, বাড়িত যাও। বাড়িত যাও। এরে, হ্যাঁ? কিতা অইছে, তুমি কুন্তা বুঝছো নি? রাইতকুর কথাই আমি যদি বলছি। কিতা বলতায়? দূর, আমি বেটার খান কিতা কই? জানি না কিতা অইছে। তা রাইত কুন দুর্ঘটনা ঘটি গেছে বান্দা। বান্দা তা কি যাইতায় কি বাদে একবারে মা বাপ তুলিয়া দই নিবু। ও, ও, গুলাম বাচ্চা এমন বাড়ি দিমু। হরি যাও, রাইতকুর কথা এক জরাও বলছি না। সাজি, ব্যাগ ডেস্ক লইয়া আইনো বলো। বাতি যা, যাও গি। কিতা অইছে বাবা, তাই নো? আমি রাইতকুর কথা এক জরাও বলছি না। ইনো বহুত কাহিনী আছে আমার ফ্যামিলি লইয়া। এই বেটি লইয়া, এই বেটি লইয়া আমি তাণ্ডব কুন্তা কইরাম না, খালি কইছি don't touch me. আমারে টাচ করা যাইতো না। রাইতকুর কথা এক জরাও বলছি না। রাইতকুর কিতা কথা বা? ওখান তো কই না রে বা, কিতা এমন রাইতকে ঘটনা ঘটবে, ফুয়ারে কইলে। চাচা রে বা, বাসনি বাসনি লাগে। ওটার লাগি ডেগ, ডেকচি, হান্ডি, বাতি, প্লেট, গেলাস, তেলের বোতল দিলাম, পানির বোতল, আবার টর্চ লাইটও। হকলতা লইয়া বাড়ি ছাড়িয়া যাইতায় গি নি বা? চাচা রে বা, আমি তুমার ভাতিজা, আমি সমাধান করি দিমু। তুমারে কে কিতা কইছে, অখান তো আমারে খুলিয়া কও। এরে রে, বা হুনো, কইও না রে গো, শরম করে গিয়া রে। এ রে, ঘটনা অইছে কিতা জানো নি? রাইতকুর কথা এক জরাও বলছি না। বাবা রে বা, খালি কইরা রাইতকুর কথা বলছি না, রাইতকুর কথা বলছি না। কি এমন রাইতকুর কথাটা একটু খুলিয়া কও না। চাচা রে বা, রাইতকুর কথা তো ফালাইয়া। মানুষ আসাইও না, বাড়িত যাই আমরা এটা সমাধান করি দিমু সুন্দর করি। অখানতা বুঝা রে বা পুত, কি পাগলে ধরছে তানরে? আমারে পাগলে ধরছে, আমারে পাগলে ধরছে। রাইতকুর কথা এক জরাও বুলছি না, মাতিয়া যাওগি। অইছে রে বা চাচা, পাইমু নি তা, চপ্পল। না, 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 এ রে, এ রে, আমি তুমারে কইমু বাড়িত যাও। না, না, না। বাড়িত যাও, রাইতকুর কথা এক জরাও বুলছি না। Don't touch me. না, না। Don't touch me, কইলাম। আচ্ছা। রাইতকুর কথা ধরবে না, তোমরা ধরবায়। রাইতকুর কথা আমি, আটো বাতি যাই। রাইতকুর কথা আমি এক জরাও বুলছি না। ওই লগো, ভালা থাকবায়। তুমরার দিন তো অইলো উপরেদি যায়, আমার দিন তো তলেদি যায়। অতার লাগি আমি ভালা নায়। কেনে, তুমি তাইন কিতা জানো না নি? তুমি তাইন কিতা কুনু খোঁজ খবর রাখো নি আমার? অইছে, অইছে, আর অত তো রসর মাত মাতা লাগতো না। এই, অত ডাক ডাকি হুনো না নি তুমি? তুমারে যে আমি উঠিয়া যে কইলাম না নি, চা দিতা। 1 ঘন্টা আগে আমার দিকে চা দিলায় না। অত কুনু হালত না তো। আবার চার্জো লাগাইয়া ফোন খাইতে 2 দিন বাদে ফোনে যায় না। আশ্চর্য, কিতা লাগাইলায় তুমি? যাও চাইন ইখান থাকি, আমি ফোনে মাতরাম। কার লগে মাতো তুমি? আমার বইনতর লগে। তুমার বইনতর লগে হাইয়া কুনু কাম নাই, দিনে রাইতে মাতা লাগে নি? আগে জামাই না আগে বইনাই? কুনটা আগে? আমি কুন সময় উঠিয়া আমার চা দিতা? কিতা অইছে তুমার, হে? আমার চা দে আগে, ফোন কাট। পারতাম না অখন। তর্ক করিস, ফোন কাট কইছি। কইছি না পারতাম না। আমি কইছি না ফোন কাট, আমার চা দে। পারতাম না। তর্ক করিস না, বেড়া লাগি দিব কিন্তু। আচ্ছা, তুমরার লগে বাদে মাতরাম। কিতা বাদে মাতরাম? হ্যালো? এই, তুমরা খাইয়া কুনু কাম নাই নি বে? খাইয়া কুনু কাম নাই নি বে? ফোন দিলাও কিন্তু। খালি ওগুলো। ফোন দিলাও কিন্তু। দূর দে, আর মাতিস না। তোর বইনে উল্টা পাল্টা করে তর্ক করে আমার লগে, বুঝছস নি? কুন সময় উঠিয়া কইছে মানে চা দিতে, অখন পর্যন্ত চা দেন না। এরে, ফোন দিলাও, খারাপই অইছে কিন্তু। শনিবার। রাখো। কিতা অইছে তুমার? তুমার কিতা অইছে? আমি কিতা ফোনেও শান্তিতে মাততে পারতাম না নি? তুমার কিতা অইছে? আল্লার কসম করি কইরাম নানি, কিতা যে করমু আনি, চিন্তা করি পাইতে না, চিন্তা করি পাইতে না তুমি। কিতা করবায়? কিতা করবায়? দেখি দিনি। কিতা করবায় তুমি? ইয়াল্লা, ইয়াল্লা। আবার মনে হয় তারা লাগিছে। ইয়াল্লা, ইয়াল্লা। খবরদার কইলাম, আরেকবারটা যদি তুমি আমার মাত তুলিয়া গাইলিবায়, তাইলে কিন্তু বড় অসুবিধা অইবো। কিতা অসুবিধা অইতো? তোর খাইছলত ভালা না গতিকে লিয়া। তুই তো খাইছলত তুই নাই, বুঝছো? তুই বেখাইছলত, বেখাইছলত। আমি কিতা করছি? সাউন্ড কমা, সাউন্ড কমা, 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 বাচ্চা। আবার তুমি আমার মারছো তো। বালা করছি মারছি। বালা করছি মারছি। বালা করছো তো। ও, বালা করছি। ঠিক আছে। ঠিক আছে, কিতা কথা বলি? দেখো আমি এখন কিতা করি। এটা আমি না করি, যা। যা, যা, যা করিলে। ওরা আমার বাচ্চা। ইয়াল্লা। ওই যাও, কিতা করলা? তুমি ভাবিরে মারিলা। এ কিতা করতাম? জানে পরে জ্বালাইয়া খাই না। দেখার কিতা করে, দেখার। ইয়াল্লা। কিতা করে? এই! এই! এই, দরজা লাগাইছো কেনে? দরজা লাগাইছো। এই! দরজা খুল। এই! ও ভাবি। কোন জানি কিতা কই? মনে হয় লাল করে দরজা খুলে যাবে। ইয়াল্লা। এখন কিতা করে ফের? স্ট্রোক করে মারবো। যেটা দেখা যায় না কিছু। ইয়াল্লা। হ্যাঁ? মনে হয় বাপে না তুলে দিবা। ও বরাবর দরজা খুলবে আর লাইট যাবে। ও বরাবর খুলি। দরজা খুলে আমারে বাঁচাই দিবা। ইয়াল্লা, ভাবি মনে হয় ফেনো দিবা রে বো। ভাই যাও রে বা। তুমিও কিতা করলা রে বা? আরো দিন আর মাইর করি ভাবি বাথরুমো আমায় হারপিক খাইলা। এখন মনে হয় ফেনো দিলিয়া মরি যিবা ভাবি। ইয়াল্লা, ও ভাইসাব রে বা। তুমি মনে হয় আমার বিয়ার শখ পূরণ করতায় না রে বো ভাইসাব। ইয়াল্লা, বেদনা, বেদনা জেলো হসবা রে বো। বিয়া আর করতা নায়, বুঝছো নি? তুমি যে নতা করবায়, ভাবি মরবা। সাক্ষী দিয়া পুলিশে ধরিয়া লইয়া যাইবো কি জেলো। বেদনায় আর বিয়া করতা নায়। তুই আসল বেটা বিয়া নিয়া যেমনে মারমু তোরে একটা, বুঝছো তো, করা বিয়া কর। দেখেন আমার কিতা অইছে। ওই, আমারে তো মারবায়। মারিলা, আমারে মারিলা, আমারে মারিলা, আমি আর বিয়া মুখ বন্ধ কর, মুখ বন্ধ কর। এই, দরজা খুল রে, দরজা খুল। ভাবি। তোর তো না কর, কিতা যে করতাম, দরজা খুল, তোর গুড়ি, দরজা খুল, কিতা করে, মরি গেছে। মরিস না, আমারে বাঁচাইস না, দরজা খুল। আর তোরে গাইল যাইতাম না, যা রাতি যেতা খুল লগে, মাছ যেতা খুল লগে, ফেম ফিরিতে কর, আমি আর গাইল যাইতাম না, দরজা খুল। দরজা খুল। ভাবি গো, তুমি বাইরে না বললে আমার কষ্ট বুঝো। ভাই, কিন্তু বিয়া করছি না। আমি তো বিয়া করছি না, আমার কষ্ট না। খাইয়া কাম পাইছে না তো আমি মরতাম। আমার জানোর লাগি আমার কত মায়া। আইজ বালা ঠিকই শিক্ষা অইতো। ওই খুলবে, খুলবে, কইলে উনি খুলবে, খুলবে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। জানে আর জানে না, খুল। না, দরজা ভাঙিস না। দরজা ভাঙিস না, খুলবে তুই। হ্যাঁ? বাস, তুই দরজা লাগাইলে কেনে গো? আমার ভালা লাগছে অতার লাগি। তুই দরজা লাগাইছিস কেনে? আমার ভালা লাগছে অতার লাগি। ও ওর আগর ফুড়ি দেখেন কিতা করলো? ও ভাইসাব। হ্যাঁ? আমরা তো যেটা ভাবছি ইটা না। ও, আমি তো মনে করছি ওর আগর ফুড়িয়ে বেনো ঝুলিয়া মরি গেছে। অত সময় দমু গেছে গি, অখন তো দেখা যায় না। তাই হেদান দিতে করে দরজা লাগাইছে, মরছে না তো তাই। আরে কপাল, প্রেম করি আর বিয়া করতায় নি? বিয়ার নাম মুখো লইও না। না। বিয়ার নাম মুখো লইও না। আর লইতাম না। আম্মা, আমি তুমার কথায় যাইরাম বাড়ি। নাইলে আমি মন্তাজ আলী চাউরা না, রাইতকুর কথা আপনারা বুঝছো না। ও বা চাচা, রাতকুর তুমার এমন কি কথা, আমারে একটু কইবায় নি? কইমু, বাড়ি যাই, সবটা কইমু। আচ্ছা, আও। রাইতকুর কথা আপনারা বুঝছি না। আইও, রাইতকুর কথা বুঝছো না। এই বাড়িত কইলাম আর আইতাম না। জিন্দেগির লাগি এই বাড়ি মিশিয়া গেছলাম। আবার লইয়া আইছইন খালি মেম্বারে। ওই যে রাইতকুর কথা এক জরাও বুঝছি না। এ আফজলি। কিতা? রাইতকু কিতা অইছে চাচার চাচির? অখানতা কছাইন আমারে। ও ভাই রে, ইতা তো আমি কুনটাও কইতাম পারি না। তারা এক জাগাত ঘুমায় না, আমি এক জাগাত ঘুমাই। ওরা আইজ ফুয়া অইছে দেখি না, বাবা খালি কইন রাইতকুর কথা বলছি না গো, রাইতকুর কথা বলছি না। আর মাঝে কইন ইতা মাতছো না, ইতা মাতছো না। আমি তো বুঝলাম না, আমি তো বুঝলাম না, রাইতকু কিতা এমন অইছে? রাইতকুর কথা আমি বলছি না। কিতা বাবা? ও গো চাচি, রাইতকু কিতা অইছে কও চাই? এই, তুই একটু চুপ থাক। এমনেও তুমরার একটা বেঙ্গা, আরেক বেঙ্গা লাগাইস না। ও বা চাচা, কিতা অইছে বা রাইতকু? তে হুনো, আমি কই। কিতা শরম? তোর শরম? তোর শরমর গুষ্টি কিলাই? রাইতকুর কথা এক জরাও বলছি না। রাইত কিতা অইছে কই? কিতা কইস? আচ্ছা যা। রাইতকুর কথা এক জরাও বলছি না, আর মাততাম না। না, না, চাচা, কইতে অইবো, কিতা অইছে ঘটনা। তুমি আডি আডি যে গাউত কইরায়, এতে আমরার মান ইজ্জত যার। তুমি এই বেটা, তোরে কইলাম চুপ থাকার লাগি। ও চাচা, কিতা অইছে রে বাবা, একটু কও না খুলিয়া। আচ্ছা রে বাবা, কইরাম, তারা অত তোর কই দে। ওই ঠান্ডা। ও, ঠান্ডা অইরা। আমি কই রে, কালকে রাইতে আমি আর তাই উঠিছি, হঠাৎ স্বপন একটা দেখছি, আর হাফসা উঠি গেছি, এক দুইটায় উঠা। ও তাইরে উঠা করে, ইয়াল্লা, ইয়াল্লা, কিতা এক স্বপন দেখছি গো রত্না, তাই উঠা বই গেছে। ও গফে গফে তাইরে উঠা কইলাম আমার কিছু জীবন কাহিনী। কইলাম আমি ছোটবেলা আমারে দিতা ওয়াক সাবো। আমার সাইজে যাচ্ছে না, আমারে দিও না, আমারে দিলাইছে বিদায় করি, বিয়ারিংটা লাগাইতাম পারি না, ও শক্তি কার নাই আর তো। এর বাদে বাবায় আমারে দিলাইলা অটলো। অটলো আমি তো নান টান ইতা বলতাম পারি না, তাক করতে জানে না। এর বাদে বাবায় আমারে নিয়া দিলা কাঠ মিস্ত্রি। ইয়া আল্লাহ, 3 দিন গেছি, 4 দিনর কালো আর জানে যাচ্ছে না, আর আন্দা মারা লাগে। বুকে আরে কাঁপে গিয়া। এর বাদে বাবায় দিলাইলা রাজমিস্ত্রি। 7 দিন করছি, 150 করি পাইছি, 8 দিনর কালো হাড় ভাঙ্গিয়া মাল লইয়া উঠাত লাগছি, হাড় ভাঙ্গিয়া পড়ি গেছি। বাবায় কইলো, "লক্ষ্মীর বাচ্চা, তোরে কুনু কামে আজিছে না।" এর বাদে তো আমি আলগিরস্তিত লাগি গেলাম, আর কুনু কাম কাজ করছি না। অখন তো আমি মনে করলাম সবসময় রুয়াকে তো তাকে তো কল জাতর খেত খাতা খামারি ফাটি। তাইরে কইলাম, "তোর জীবন কাহিনী তুই রাখো," তাই কয় না আসে। বাদে ইটা কইলা, কইলা, আমি অকলতা কইছি, লুকাইছি না। এর বাদে তাই আমারে ইটা কইতে, "তুমি মনো কুন্তা আনতা না?" কইলাম, "না।" কইলো, "ও কচম।" কইলাম, "ও কচম।" ও উঠিয়া কয়, 9 বছর তাই যেতু আছিল। তাই এইটো উঠছে, এইটো বাদে মেট্রিক পাস করা বাদে বুলে গিয়া উঠে না এক ফুয়ার লগে প্রেম করিলছে। অত রে বাবা, আমার জাতটা বিগড়ি গেছে। ও আমি কইলাম, রাইতকুর কথা এক জরাও বলছি না, প্রেম করি আমার ঘরো আইছে। সুবহানাল্লাহ, সুবহানাল্লাহ, ও কাহিনী। আমি তো কই রাইতকে কিতা এমন ঘটনা ঘটলো, খালি রাইতকুর কথা আমি বলছি না। ঘটনা নাই। তোর মায়ে প্রেম করছে, ইখান ঘটনা নাই? ঘটনা নাই ইখান? হুনো, হুনো, মেম্বার, হুনো। কুবারি। ও বা চাচা, হুনো। মানুষের জীবনে কিছু অতীত থাকে। থাকে। ইটা এখন যদি তুমি চিন্তা করো না, অইতো না রে বাবা। এক সময় একটা দুর্ঘটনা ঘটতেই পারে। কম বেশি অয় মানুষের জীবনে। ইটা সবটা মন থাকি বাদ দিয়া সব পারি করো যাও। যা, তোমার কথা, রাইতকুর কথা বুললাম। বুললাম, যাও ঘরো যাও। আচ্ছা, যাও, বাবা, ঘরো যাও, ঘরো যাও। আইও রে, মেম্বার, আই আমরা যাই কি? এক ঘটনা বেটায় হুনাইলো। যাও, ঘরো যাও। সইবায় না, আমারে টাচ করবায় না, না করি দিলাম। রাইতকুর কথা যদি মুখ থাকি বুলি অইলে অন্তর থাকি বলছি না। এই অন্তর থাকি যাইতো না, তোর লগে কুন লাঙ্গর পিরিতি আছিল, ওগুলো যদি পাইতাম, ওগু আছে নি না কয়বরো গেছে গি আল্লাহ পাকে জানে। যাও, সইবায় না। 2-3 দিন যাইব, যাও, সইবায় না। অন্তর কালা যাইব, যাও গি ঘরো, যাও গি ঘরো, যাও গি। অন্তর থাকি রাইতকুর কথা বলছি না। কিতা? কুনটা না? কিতা? কুনটা নাই তো? আমারে টাচ করবায় না। রাইতকুর কথা বলছি অইলে অন্তর থাকি গেছে। কিতা মনে অইলো? মাইজে পরে তুমি প্রেম এখান করছিলা। কিতা? খালি এখন রাইতকুর কুনটা না? বুঝি উড়ায়নি। না। তুমি ধরো উড়ায়নি। পড়া মুখস্থ করাম। এইরকম। আর তাহলে এরা আমি রাইতকুর কথা বলছি না। রাইতকুর শোনা না। ও জানো ভাই। ও ভাইসাব, মজা লাগে নি বা? কিওর মজা লাগে? মজার লেশ নাই। না আছে লবণ, না আছে মশলা, না আছে কুনু কিচ্ছু। ই কত কষ্ট করি আনি, কত খরচ আনিয়া দেই, তাইরে রুজি-রোজগার করিয়া কই একটু মজা করি রান্ধি। সারাদিনে কাম কাজ করিয়া একটু মজা করি রান্ধি, চাইরটা চাইরটা ভাত খাইতাম পারি। তা কিতা রান্ধিছে তাই? এ কইবে? কিতা কইলে? হাছা নি? ইয়া, আমার এ কইবে? এ? মরিয়া তো আইলা, মরিয়া রে মাতা। কিতা অইছে? ও বা, আছে। ও বা, এখন রাখো, তুমি বাদ দিও বা। আচ্ছা, ও বা, লাইনো থাক। এ মাছ খাওয়া যায়নি? না, কাঁচা রইছে ভিতর সারা। কিতা রান্ধিছে ইতা? কিতা অইছে? ই হেজালি খান চিল্লাইরা কিতা লাগি? ভাত খাইরায় আর না আর কুনতা খাইরায়? এই, ওরা বলবি, কুনতা কাঁচা তুই? কেনে আমি খাইতাম? তুমি খাও, তুমারে দিছি না নি খাইবার লাগিয়া? তুই কিতা আলাদা কুনু কিছু রান্ধছস তোর লাগি? তোর লাগি মজা করি রান্ধিলাম, আর আমরার লাগি বেমজা করি রান্ধিলাম। না তরকারিত লবণ আছে, মশলা আছে, না কুনু কিছু আছে, বুঝছস নি? ডাইরেক্ট খান দিবানি লাগে, আর মাছ রইছে সারা কাঁচা। তা কিতা খাইতা? কিতা কইলায় তুমি? তা কিতা? আমি রান্ধতে পারি না নি? না, রান্ধতা তো। এখন আমার রান্ধতেও ভালা লাগে না। ঠিক আছে, আমি আর রান্ধতে পারতাম না। তুমার রান্ধতে যে মজা করি খাওয়াইতে পারবো না নি রান্ধিয়া, তারে আনিলাও। ওরা এখন খাইছ নি? ও ভাবি। খাইছ নি? ও ভাবি, ও ভাই। আর মারি করি না। ওই না লবণ, পানি লাগাই খাইলা। দূর বেটা, এটা কিতা খাইবো? অভিকর মুখিয়া। কাঁচা মাছ রান্ধিছে। ও, বাদে, মাত্র, কিতা কইলে? কার লগে মাতো, কার লগে মাতো? তুমার লাগি কিতা আমি শান্তিতে মাততে পারি না? কার লগে মাতো? কার লগে মাতো? বরাবর বাচ্চা, আস্তা দিন আইছি, ভাত খাওয়া কইছি। তুমি যদি আর একবার আমার গাত আত দিছো না নি, বড় অসুবিধা অইছে। কিতা করবে তুমি? দেখতায় নি তুমি আমি কিতা করতাম? কিতা করবে? দেখতায় নি? ঠাস করি বাপ তুরা দিও, ঠাস করি মারমু। কিতা কইলি তুই? তুই আমার তুই কার লগে করস? তুই কার লগে করস? তুই আমার আত ধরছস। তুই খাই দিমু। দেখরায় নি, কিলা ভেজাল লাগান দিলে। ওই যা, খাও বা, মজা আছে, মজা আছে। লবণ লাগাতে ভাই মজা লাগে। কইছি, আর মজাই তো কইস না। তুই লইলে সবচেয়ে নষ্টের মূল। তুই সব সময় আমার সংসারো আগুন লাগাস। এই কিতা লাগি? তুই সংসারো কিতা লাগি আগুন লাগাস? তুই যে আমার যাইতে পারস না? ও ভাবি, আমি কই কইলাম গো? ভাইসাবে কইলা মজা অইছে না। আমার তো মজা লাগে গো, আমি তো খাই না। আমি জানি, তুই কইছস, তুই কইছস তোর ভাইসাবরে আমারে মারবার লাগিয়া। ও ভাইসাব, আমি কিতা ভাবিরে কইছলাম নি, তুমি খাইলে ইতা মারতায়? এই, তার লগে লাগছ কেনে? এবার কেনে কইতো? তোর খাইতে ভালা না, বেমজা করি তরকারি রান্ধিছস, তার লগে গুড়া খাইছো, বুঝছো? ওই, আমি কিতা করছি? তুই দোকান আমি কিতা করছি? 100 বার তুই দোকান খাইতে নি? কিতা খাইতাম? খাইতে নি? মা। তোর মায় কি তোর বাপ? তুই আমারে মারতে নি? তোর মায় কি তোর বাপ লগে তুই তোর মারতে নি? ওরা আবার বলে, ওরা আপনি? ওই, ওরা আবার বাচ্চা। তোর কইছি না? আমার বাবা ছিল। আবার তো কইছি না, ওরা আবার বাচ্চা। থাক, শুনলাম, ওরা আবার। মার, আরেকটা মার। মারস না। মারছি। মারছ তো? হ্যাঁ। দেখতে তো আমি কিতা করতে? তোরে আর তোর ভাইরে জেলর ভাত খাওয়াই। দূর যা, দূর যা, কোন দিন থেকে খাওয়াইলে? হর, হর খাওয়াইলে, এই যে যা করি, যা হর, হর করা, হর করি। খাওয়াইলা, খাওয়াইলা তো মরি যা। রাগর বাচ্চা। দেখতে পারি না। কত মানুষ মরে রে, তুই মরস না রে, রাগর। ওই যে কিতা করে? এই, দরজা লাগাই দে, এই। ইয়াল্লা। দেখো সাত পাশে না। ভাত খানি শান্তি নেই। ও ভাই গা, ও ভাবি। আনো বা, আমি তো রাগ গইলাম গা। এই, ও ভাই সা। কিতা বাবা? কিয়ামতর আগ পর্যন্ত টানলে এই গাছ ইবা আইতো নায়। এই গাছ অত বড় অইয়া ইবায় কাট দিব আমি জানছি না বা মেম্বার। আমি মাততাম উনি। অউ দেখরায়নি সীমানা। ইগু আমার দাদা লামা থাকি আমার দাদায় আতো ধরি ধরি দেখাইয়া দিয়া গেছে। আমি জানতাম ইলে একদিন ইতা কালসাপ অইয়া দাঁড়াইবা। ওই দেখো, অউ কুটা, অউ আইয়া, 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 ওই দেখো গাছ গেছে, অনো আছিল, আস্তে আস্তে তুফানে বাল্লাই বেলে তার সীমা বায় মনে হয় গিয়া, ওই যে উঠি গেছে, একটু বড় অই গেছে। এখন গাছ লইয়া লাগাইছে মাই, মুনাফিক আর মুনাফিক, তার বাপ আছিল মুনাফিক। ও চাচা, উবাও রে বা। এখন এই গাছ এখান লইয়া যদি তুমরা চাচা ভাতিজা অকলে মাইর করো, গাঁওর মাইনষে নু খারাপ কইবো বা। ও তো আমার রুয়া, তার বাপেও জানে আমার রুয়াতে ই গাছ গেছে আমার ও বা, চাচি, চাচি, মুখখান একটু বন্ধ করো। জাগা যখন বাট বাটুরা এখনো অইছে না, ই গাছ আপনার নায়। হ্যাঁ। ই গাছর মালিক আমরা। জাগা যদি বাট বাটুরা না অইয়া থাকে, মুখর একটা বাট আছে, চউখর একটা আঁখ আছে, অখন তুই তোর গাছ দাবি করবে কিলা? চাচা, তুমি কম মাতো, আব্বা মরার পর থাকি আমরার ধন সম্পত্তি সবতা আপনে লইয়া যাইরা গিয়া। এই, তুই কম মাত। ও বা চাচা, তুমি চাচা নামর কলঙ্ক। এ রে, টাইফয়েড পুয়া। টাইফয়েডে মরি যিতে আছলে, ও মন্তাজ আলীয়ে বাঁচাইছি। তোর বাবার গেছে টেকা নাই, খালি কয় মাথাত পানি দেও, কমবো, কমবো, আর তুই বেন্ট অইছি রে দেখরাম। তোরে ওসমানীত কান্দো করি লইয়া গেছি, তুই সময় গাড়ি পাইছি না রাইত 12টাত। আর মাত্র নি বললো, মানির লাখান তুই আমার লগে কাফিরর কাফির অকল কুবারি। কাফিরর কাফির অকল কুনা, দেখরায় নি, দুগু দুই লাখান অইছে গো। আর তুমি আমার ঘরো বিয়া দেও তো নিছো নি? তুমি আমার ঘরো বিয়া দেও, আমার বিষয়টা বুঝাও, বুঝাও। এ বেটা জাহেদ, আমি যে মেম্বার, তারা দেখি আমার কথা মাননিও না। হুনউক্কা মেম্বার সাব, আপনে পদে বড়, সাইজে তো ছোট। দেখ বেটা, তুই চুপ থাক। ওবা মন্তাজ চা, তে বেজাল বাদ দেও, আমি আর জাহেদে বিষয়টা দেখরাম। ওবা মেম্বার, বয়সে পুয়ার বয়সী অইলে বুঝছো নি, সম্মানে অনেক বড়, পদে নিচে কি বড় অখন মেম্বার। মুরব্বির বিচারো আইছো, মাছের কিলা কালসা ফল্লাখান বাতি যাইতে, ইতার লগে আমার আর অইতো নায় রে বু। আমি এক কাম করি, রৌজালি ভাইর পুয়ারে কইছি, আইতো গাছ ওটা কাটি আমি আমার সমিলে নিমু। ভাই, না, না, আমি বক্স বাগান বানাইমু। তুমি আমরা বানাই, আমি কবরর সার বানাই। তুমি না, না, বলে তোমার ফেসবুক। আমি এক দিকে মাত্র মেম্বার আছি। আরে, দিন দুই হাজার টাকা উঠছে। কাটের লাগা, দূর করে। আচ্ছা। গাছ যে কাটা থাকবো, পয়লাউ তার আত কাট। আর লগে যে আইবো, তারও আমি কিতা আত কাট। মাতরে? হ্যাঁ? তুই কিতা, কিতা, কিতা? মেম্বার, তুই। এ রে, আমার পুয়া চারি তো গাছ নিবা, তোমরা বিচার। ইয়াল্লা, ইউনিয়ন মারি ফেলাইছে। ইউনিয়নর মেম্বার মারি ফেলাইছে, ইউনিয়ন মারি লিছে, এই পুয়া। ও মাই গো মাই, সাইজে ছোট অইলাম করি ওলা নুনি। না করলাম নু, করলাম নু। ভাই রে। ইয়াল্লা, উবাও না কেন, উবাও। ও ভাই, যাও, অখন যদি আফগান মানে আদলা তো রাখমু মাথা। ইয়াল্লা, ইয়াল্লা। আদলা তো রাখমু মাথা, গাছ কাটমু। তোমরার বাবার গলা থেকে কাটমু। কে মা বুয়া? কে মা, মা নষ্ট করছো, মা আল্লাহ দেও তারে দিয়া। ও যাইরাম, গুরুস্থানে দি যাইরাম, বাপটার বিচার দিয়া, আইমু কে মা বুয়া, বুঝ ভাই। চাচি, যাও কি বাই বাই কইয়া। কিতা? ইয়াল্লা, মাতিও না, মাতিও না। কিতা মাতছো তুই? যাও কি, যাও কি। ও, ইউনিয়ন মারছো, ইউনিয়নর জবাব দাও। ইয়াল্লা, আমার মেম্বার। এ বেটাইন, সাইজে ছোট অইলাম করি, ও কাম খান করতে আসলে। আর মাতিও না রে বা, রাগর মাথায় ইতা কইতাম পারি না। আইও, রাগ করিও না, আইও। আইও। আমরা ভাবছিলাম ও বেটা রে, পড়ি গেছে তোমার। ওইটা রে বা, আর কুকাইও না। এই, কিতা অইছে? হ্যাঁ? কিতা? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। হ্যাঁ? ইয়াল্লা, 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 আত কাটি ফেলাইছে বেটিয়ে। ওর আগর মিগো কত বলে তারে যে বুঝাইছিলাম, তুই ইতা করতে না, করতে কি? করতে কি? ইয়াল্লা, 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 রক্ত তো বদল না। ভাই সাহেব, তো বাবা, বাবা, উঠ, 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 ডাক্তার নিয়ে আয়। বাবা, ইয়াল্লা, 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 ও কিতা করতো, ও কিতা? 100 দিন আগে উঠিয়া কইছি, তুই বলে, কিতা করিস না, বলে, কিতা করিস, তোমার শেষ পর্যন্ত আত কাটিয়ে তুই তাণ্ডব দিছস তুই, তাণ্ডব দিছস তুই। ইয়াল্লা, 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 বাবা, খুব কোনো কাটি বলে। ভাই, ভাই, ডাক্তার লইয়া যাই, ডাক্তার লইয়া যাই। ও ভাই, এই আসি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মেম্বার, আমি তোমার কারণে হরাই সময় এখান মাততাম পারি না। আমি ইউনিয়নর মেম্বারে সম্মান দেই, ওয়ার্ডর মেম্বারে সম্মান দেই, উনি একজন বিচারক। বলে, তোমারে 100 দিন কইছি, তুমি ওবায় বলো, নাইলে লাম্বায় বায় বলো, শরীর তো সব বাইরে একটা খাও। খাও না, খালি আটটায় আর মাততায় পারো না, ওখান থেকে তোমারে উড়িয়ে আমার। আরে, ঘটনা অইছে, আরে, ঘটনা অইছে, চাচা। আমি না সৎ মানুষ। ও, সত্যি কিছু ওরা যে সাইজে বড় হইতে পারলাই না, মানুষ তো ওই যে খান যেন ভাই, ভাই, ভাই। ভাই, ভাই। কিতা রে, মনাই, কিতা অইছে রে? আর মাতিও না, চাচা। মনাই মিয়া টাইট মরি গেছইন, চাচা। ও যাইরাম হাসপাতাল লইয়া, বুঝছো? বউয়ে একবারে রাতটা লাগাইছে সবটা কাটিয়া। ও মনাই, কিতা অইছে? কিতা কাটিছে বেটিয়ে? বুঝলাম না, তুমরা দরবার করছো নি, এটলি এটলি? চাচা রে বো, চাচা, গাই গারাউনি চগাইট পুরো হইতো, কইতো সারা তেরাই বেলাইছে বেলেটি কাটিয়া। ইয়া মালিক, এই বেটিরে মনে করছিলাম বড় বালা। কিওর বালা, চাচা? খাইছলত বিলকুল বালা নায়। হিদিন খাইলছইন হারপিক, হায়াতর জুরে বাঁচিছইন। চাচা রে বো, চাচাও দেখরায় নি, আবার ফিরিস্তার এখান বাইয়ে কর উঠিয়া কিতা। তাইরে প্রেম করিয়া বিয়া করিয়া আমার ওলান টাটা পড়ছে চাচা, বুঝছো নি? তাই তো বিলকুল শান্তিতে না চাচা, ওই তো আইজকু আত কাটিয়া ডাট্টা লাগাইয়া যাইয়া বকল লইয়া ডাক্তারো, বুঝছো নি চাচা? আইজকু মরে তে শেষ, আমারে বাঁচাইলছে তো, জিত্তা বাঁচাইলছে আমারে তাই। ও বেটি মাইজি, তুমরারে কিতা কইতাম বেটি? তুমরার এক দুষ, জামাইর লগে হটলা হটলি করলে কুনুদিন খাইলাও গিয়া হারপিক। এর বাদে লটকি যাও গাছো, নাইলে ফেনো, নাইলে বেলের দি কাটিলাও আত, ইতা নষ্টামি কিনি। চাচা, আমি আমার ভুল বুঝতাম পারছি। অখন আমি বাঁচতাম। সারা রক্ত যার গিয়া। এরে। ও যাইয়ার তো, ও যাইয়ার, অখন লইয়া যাইমু তোরে। এমন ভুল জীবনো করতায় না, যে ভুলে হায়াত থাকতে মানুষ মরে। ওই গো বইন, ভুল করা ঠিক অইছে না তোমার। চাচা, দোয়া করি রে, গেলি হাসপাতাল। আরে ভাই, যা। বিশে লইয়া যায় রে, কি দুনিয়া যাইরা, বিলেট এখান পাইলা, উপরিন্তে যেমনে মনে চায় তাইলা। আতিকান বুঝা যায় তারার মা বাপর। ও বাবা। আল্লাহর দেওয়া দান। কি রে, না, ও বেটি কোথায় পেটো? খালি ই বেটি না। ইলাখান আমরার সমাজো অনেক বেটিন আছে। জামাই বইও হটলা হটলি লাগে। ওটার লাগি হারপিক খাইতায় না, গাছো লটকি যিতায় না, ফেনো লটকি যিতায় না। এর বাদে বেলেট দিয়া আত কাটিলতায় না। আপনারারে কইরাম, আপনারা যে প্রায় অনেক ভাই বইন অকল আছইন, জামাই বইও যদি মাইর লাগে, বউ যে বাজারে আছে, ইলা সিদ্ধান্ত নিও না, নাইলে হায়াত থাকতে মরবায়।